따져봐 봐라. 너 거기 안 서? 맨날 방귀 끼고 도망가기냐? 오늘은 기필코 잡아서 혼쭐을 내주겠어. 메롱 메롱 안 잡힐 거지롱 뿡뿡. 저 둘은 정말 너무 유치하다. 안 그래 초코? 초코 초코. 그런데 얘들아, 무슨 소리야 이건? 여기가 어디지? 정말? 장난치면서 오느라고 여기가 어딘지도 몰랐네. 아, 신비님도 여긴 정말 처음이다. 그런데 정말 이 소린 뭐지? 누구지? 저기 좀 봐봐, 저 사람들! 사람들이에요. 때리지 마요. 우리도 착한 사람들이야. 까무잡잡한 피부에 요상한 머리띠, 처음 보는 옷을 입고 있는 당신들, 정체가 뭐죠? 우리는 미국의 원주민 인디언들이다. 우리 마을에 온 걸 환영해 친구들. 하우 하우? 미국의 원주민? 이건 인디언식 인사야. 상대방에게 하우 하고 인사해. 그나저나 미국의 원주민이라니? 그게 무슨 말이야? 내가 예전에 미국 갔을 때에는 너희 같은 친구들을 못 본 것 같은데? 우리로 말하자면 사실 미국 땅에 처음부터 살고 있던 사람들이었어. 어이? 무슨 말이야? 좀 더 쉽게 설명해줘. 그게 오래전 어느 날 우리가 사는 이 땅을 백인들이 침범하기 시작하면서 우리는 여길 빼앗겼고, 그래서 결국 이 인디언 보호구역에 모여 살게 된 거야. 그런 일이 있었구나. 그래서 내가 미국 갔을 때 너희 볼 수가 없었던 거구나. 그렇지. 어쨌든 만나서 반가워. 너희들은 이름이 뭐야? 난 루비, 얘는 초코구. 난 파파독이야. 이름들이 다 좀 그러네. 나는 지혜로운 달빛의 천사라고 해. 내 이름은 푸른 태양의 노래야. 이야, 멋지다. 신비, 루비, 파파독, 초코보다 우리 이름이 좀 멋지긴 하지? 인정. 나도 인디언 이름 갖고 싶다. 나도. 그럼 우리가 니네 새로운 이름 만들어줄까? 어! 초코! 어떤 게 좋을까? 이건 어때? 뿌리 달고. 오! 한꼬마, 두꼬마, 세꼬마 인디언, 네꼬마, 다섯꼬마, 여섯꼬마 인디언, 일곱꼬마, 여덟꼬마, 아홉꼬마 인디언, 열꼬마 인디언 보이. 유상하고 신비로운 신비나라 신비깨비! 이거 딱 내 스타일이야! 보라파라 파파독! 멋진데? 반짝반짝 눈이 부셔 루비루비루! 내 인디언 이름 너무 예쁘다! 친구가 된 기념으로 다 같이 우리 인디언 함성 한번 질러볼래? 나처럼 해봐! 오!